శ్రీ మహావిష్ణువు అవతారాలలో అత్యంత శక్తివంతమైనది, సంపూర్ణమైనది కృష్ణావతారం. కృష్ అంటే నిరతిశయ ఆనంద స్వరూపము అని అర్థం. మనం ఎవరిచేత పోషింపబడుచున్నామో, ఎవరికి దాసులమో వారికి నమస్కారం చెయ్యాలి. నమః అంటే నా ప్లస్ మహా అంటే మహా నా, నాకు కాదు, నాది కాదు. మరి ఎవరికి నమస్కారం చెయ్యాలి? శరీరానికా? కాదు, ఆత్మకు. కనబడని ఆ ఆత్మ ఆ భగవానుడే. ఆ భగవానునికే నమస్కారం చెయ్యాలి. మనం మన రక్షణ మనదే అనుకుంటాం, మనల్ని మనం రక్షించుకోగలము అనుకుంటాం. అప్పుడు ఆయన కల్పించుకోడు. భరించలేని ఇబ్బందులు వస్తే ఆయన్నే శరణు కోరతాం. అప్పుడు గజప్రాణావనోత్సాహయై అన్న తిక్కనగారి భాగవత పద్యంలో కోరిన విధంగా భక్తరక్షణార్థం పరమాత్మ తాను కనిపించక బాధపడే భక్తుల సమస్యలకు పరిష్కారం అవుతాడు. మనకే కాదు, ముల్లోకాలకు జగత్ప్రభువు, దానవాంతకుడు, విశ్వకర్త అయిన ఆ వాసుదేవుని తనని రక్షింపమని ప్రార్థన చేస్తున్న కులశేఖర్లు కృష్ణ అనే పదాన్ని ప్రథమా విభక్తి నుండి సప్తమి విభక్తి వరకు ఎలా నేర్పుగా చమత్కరించారో ఈ శ్లోకంలో విందాం. కృష్ణో రక్షతును జగత్రయ గురు కృష్ణం నమస్యామ్యహం. కృష్ణే నామరశత్రవో వినిహతాః కృష్ణాయ తస్మై నమః. కృష్ణాదేవ సముత్థితం జగదిదం కృష్ణస్య దాసోస్మ్యహం. కృష్ణే తిష్టతి విశ్వమేతదఖిలం. హే కృష్ణ రక్షస్వ మాం. ముల్లోకాలకు ప్రభువైన కృష్ణుడు మనల్ని రక్షించుగాక. నేను కృష్ణునికి నమస్కరించుచున్నాను. కృష్ణుని చేత రాక్షసులు చంపబడిరి. ఆ కృష్ణుని కొరకు నా నమస్కారం. కృష్ణుని వల్లనే ఈ జగత్తు ఉద్భవించింది. కృష్ణునికి నేను దాసుడను. కృష్ణునియందే ఈ విశ్వమంతా ఉన్నది. హే కృష్ణ, నన్ను రక్షింపుము.